ของวันพัด วันพฤหัสบดีตี้ 10 เดือนธันวาคม พุทธศักราช 2563 วันนี้เป๋นวันเดือน 3 เหนือ แฮม 10 ค่ำ เดือน 3 เหนือแฮม 10 ค่ำ พร่ำว่าเป๋นวันตี้ 10 ปอดี วันนี้เป๋นวันพฤหัสบดี มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ วันนี้ก็อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน วันนี้ก็ว่าจะเข้ารายก๋านในช่วงตี๋ 3 เถิงตี๋ 5 แต่พอแล้วพิจารณาแล้วกั๋วว่าร่างก๋ายสุขภาพจะบ่ไหว ก็เลยเข้ารายก๋านในช่วงตี๋ 5 นี่เหีย บางท่านก็รอฟังตั้งแต่ตี๋ 3 ว่าวันนี้ยังดักปิ้ง ก็ตี้จริงก็บ่ได้แบกได้หามมันหยังอะเนาะ ศรัทธาญาติโยม อู้เถิงก๋านมาจัดรายก๋านนี่นะ บ่ได้อิดได้แบกได้หาม บ่ได้เหนื่อยเพราะว่าแบกหามยกของ แต่ว่ามันใจ๊สมองได้ มันใจ๊สมาธิ แถมอย่างนึ่งก็ต้องลุกเจ๊าตวย แล้วแถมอย่างช่วงนี้ก็ตี้วัดก็มีงาน เตรียมงาน ตะคืนกว่าจะได้พักก็ 3-4 ทุ่ม กว่าจะได้จ๋ำวัด เจ๊าบ่แจ้งก็จะลุกมาแถม นาฬิกาก็ลืมปลุกตวยเต๊อะ ปลุกนาฬิกาตี๋ 4 50 นาที ก็เพราะตะวานี่มีความเข้าใจ๋ว่าวันนี้วันพัดคงจะเป๋นท่านชัยวัฒน์หรือว่าตุ๊ลุงยอง แต่ว่าท่านชัยวัฒน์เปิ้นไปเข้ากรรม งานเข้ากรรมในตำบลน้ำดิบตี้วัดวังกู่ เปิ้นก็คงจะไปนอนปู๊น แต่เมื่อแลงนี่มาจัดรายก๋านอยู่ ก็ลืมอะ ญาติโยมตังหลาย อาตมานี่ลืมก่ะ ท่านชัยวัฒน์เปิ้นก็ตึงแจ้งตึงบอกไปแล้ว อ้าว บ่เป๋นหยัง วันพูกก็ตั้งหน้าตั้งต๋าเอาแถมใหม่ แต่วันพูกนี่คงจะบ่ได้เหมือนกั๋นอะ เนื่องจากว่าวันพูกนี้ตี้วัดมีงานเนาะ เจ๊าแจ้งมาก็คงจะต้องเตรียมงานอยู่ดีอะ ก็อาจจะเข้ารายก๋านเหียสักตี๋ 3 เถิงตี๋ 5 อี้เนาะ ตี๋ 5 นี่ก็คงจะยกเวลาไปในเรื่องของก๋านถ่ายทอดสดไปในตี๋ 5 เป๋นต้นไป อันนี้ก็แจ้งหื้อท่านตังหลายได้ฮับทราบ เอา มาปะกั๋นแล้วได้จี้แจงได้บอก บางท่านก็ว่า โห สถานีลุอี้ลอ บ่ได้ยินเสียงก็ บ่ได้ยินเสียงตี้เกยได้ฟังก็กึ๊ดว่าสถานีเสียว่ะ สถานีบ่เสีย คนจัดบ่ได้มานั่งจัดบ่ดายเนาะ สถานีก็ออกอากาศปกติเหมือนเดิมนะ เปิ้นตึงออกอากาศได้เหมือนเดิมปกติ แต่ว่าผู้จัดนี่บ่ได้มาจัดต๋ามเวลาอี้บ่ดาย ก็บ่แป๊เต้าฮอดฮับโทรศัพท์เหมือนกั๋น ถูกได้ปิด ญาติโยมตังหลาย ตะกี้นะ ช่วงตี๋ 3 ปายตี๋ 4 เนี่ย บ่แป๊เต้าฮอดโทรศัพท์ อาตมาก็เลยตอบไปว่า วันนี้ท่านชัยวัฒน์ ลืมไป ท่านชัยวัฒน์เปิ้นไปเข้ากรรมแล้ว อาตมาก็ตั้งนาฬิกาปลุกจ๊าไปหน้อย เอาเป๋นหยัง ฟังเทปธรรมะไปอะ ก็บ่อั้นก็จ๋ำเป๋นจะต้องตอบกำถามทุกคนอะ ก็ถูกได้ปิดโทรศัพท์ไปอะ อ่ะ ช่วงตี๋ 5 ก็ก้อยไปฟังไปเฉลยกั๋นในเวลาในวิทยุ ญาติโยมเขาก็อย่างเงี้ย เวลาบ่ได้ยินเสียงเปิ้นก็กังวล เปิ้นก็ถามหา เปิ้นก็มีไหนยังได้บ่จัดรายก๋านก็เหีย ทั้งๆ ตี้ฟังทุกวัน หายไปวันนึ่งนี่ ปะโถ ตุ๊ลุงต้านชัยวัฒน์ก็คงจะบ่แปตะฮอดฮับโทรศัพท์ก้า เนาะ เมื่อเจ๊าเนี่ย โทรหาใผบ่ได้ก็ต้องโทรหาเจ้าของรายก๋านปู้นนะก้านี่ ศรัทธาเขาอะ บ่กองได้ยินเสียงก็แล้วหั้นน่ะ แล้วใจ๋อะ เป๋นอย่างอี้เนาะ ญาติโยมต้านตังหลาย เอาละ มาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา ก็นำเสนอสาระธรรมะหื้อต้านผู้ฟังได้ฟังกั๋นเหียก่อนเนาะ แล้วเฮาก้อยมาอู้มาจ๋ากั๋นในเรื่องราวอื่นๆ ต่อไป ก๋านจ้วยเหลือตั๋วเองและสรรพสัตว์ตังหลายหื้อหลุดป๊นจากกิเลสอาสวะ อย่างกับพระสัมมาสัมพุทธเจ้า โพธิสัตว์เจ้าตังหลาย ต้องอาศัยก๋ำลังบุญ อาศัยก๋ำลังบารมี ตั้งแต่แบบธรรมดา อุปปารมี แล้วก็ขั้นปรมัตถปารมี อย่างเฮาสวดตานน่ะ ตานะปารมี ตานะอุปปารมี ตานะปรมัตถปารมี เนี่ย มีสามขั้น จ๋นไปเถิงขั้นตี้จะต้องสร้างบุญสร้างปารมี ชนิดตี้ว่าบุญนี่นับอสงไขยบ่ถ้วน อสงไขยอัปปมาณัง เหมือนเดียวกั๋นกับก๋านได้ปรารถนาตี้จะจ้วยเหลือเปื้อนมนุษย์ บ่หื้อเปิ้นได้เดือดร้อน ถ้าเฮามีทรัพย์ เฮาก็เจือจางแบ่งปั๋น จ้วยเหลือ ทำหื้อเขารอดป๊นจากความอดอยาก มีความสุขความสบายในจีวิตของเขา ทั้งยังมีเวลาตี้จะแสวงหาสิ่งตี้เป๋นสาระของจีวิต คือรัตนตรัย ดังนั้นก๋านมีบุญนัก ย่อมทำหื้อทุกสิ่งทุกอย่างสำเร็จได้ง่าย เฮาจ๋ำเป๋นต้องสั่งสมหื้อได้นักตี้สุด แล้วก็ต้องทำกั๋นเป๋นหมู่ ทำอย่างต่อเนื่อง จ๋นปารมีเต๋มเปี่ยม จ๋นเข้าเถิงมรรคผลนิพพาน แล้วเข้าเถิงในตี้สุดของธรรม จะเล่าเรื่องหื้อฟังเนาะ ในสมัยนึ่ง พญาเจ้าเมืองจื้อว่าพระเจ้าปัญจละ พญาเจ้าเมืองนี้เป๋นผู้ตี้มีน้ำใจ๋งาม แต่เหล่าอำมาตย์ข้าราชบริพารนี่ฉ้อราษฎร์บังหลวง ทุจริตในหน้าตี้ ขูดรีดประชาชน จ๋นจาวบ้านจาวเมืองต้องปาลูกปาเมียหลบหนีไปอยู่ในป่า จะปิ๊กมาก็เฉพาะเวลาเมื่อคืน เมื่อวี่เมื่อวันนี่ บ่มีใผอยู่บ้านอยู่จอง ถ้าว่าใผคนใดอยู่บ้านอยู่จองก็เจ้าหน้าตี้บ้านเมืองก็จะมากลั่นแกล้งรีดไถทรัพย์ เอาเงินเอาทองไป สมัยนั้น พระโพธิสัตว์ของเฮาได้เกิดเป๋นรุกขเตวดา สิงสถิตอยู่ตี้ต้นไม้นอกเมือง ซึ่งพญาเจ้าเมืองฮับสั่งหื้อจาวเมืองมาทำพิธีบวงสรวงต้นไม้นี้เป๋นประจ๋ำทุกปี๋ โพธิสัตว์เจ้ากึ๊ดว่าพญาเจ้าเมืองเป๋นผู้มีบุญคุณต่อเฮา พญาเจ้าเมืองพระองค์ถูกคนรอบข้างปิดหูปิดต๋า หื้อหันว่าบ้านเมืองอยู่ร่มเย็นเป๋นสุข ในขณะตี้บ้านเมืองใก้จะลุกเป๋นไฟอยู่แล้ว จาวเมืองต่างปากั๋นแจ้งพญาเจ้าเมืองอยู่ทุกวันทุกคืน ขณะนั้นโพธิสัตว์เจ้าก็เข้าไปตี้ห้องบรรทมของพญาเจ้าเมือง โพธิสัตว์เจ้าของเฮาเป๋นเตวดาโล เป๋นรุกขเตวดา เปล่งรัศมียืนอยู่ในอากาศ พญาเจ้าเมืองทอดพระเนตรหันความเปล่งแจ้ง รัศมีเปล่งแจ้งของเตวดา ก็เลยถามว่า ต้านเป๋นใผ มาตี้นี่มีความประสงค์อันใด โพธิสัตว์เจ้ากราบทูลพญาเจ้าเมืองว่า ตั๋วข้าเนี่ยเป๋นเตวดา เป๋นรุกขเตวดา ตี้ตั๋วข้ามานี้ก็เปื้อจะเตือนสติพระองค์ เพราะว่าพระองค์เป๋นผู้ประมาทในก๋านบริหารบ้านเมือง ราชสมบัตินั้นจะต้องพินาศไปในใก้นี้ และพระองค์อาจจะต้องโดนประชาชนรุมประชาทัณฑ์นะ เปื้อเป๋นก๋านเตือนสติพญาเจ้าเมือง โพธิสัตว์เจ้าก็เลยตรัส เลยบอกเลยสอนว่า พระองค์อย่าได้ประมาท ความประมาทเป๋นตี้มาแห่งความต๋าย ส่วนความบ่ประมาทเป๋นตี้มาแห่งความบ่ต๋าย ผู้ไม่ประมาทย่อมจื้อว่าไม่ต๋าย ส่วนผู้ประมาทแม้มีชีวิตอยู่ก็เหมือนคนต๋ายแล้ว เพราะว่าหลงมัวเมาจึงทำหื้อเกิดความประมาท เมื่อประมาทก็เกิดความเสื่อม เพราะความเสื่อมจึงเกิดโต้ษ ฉะนั้นขอพระองค์อย่าได้ประมาท หื้อหาโอกาสไปตรวจดูราษฎรต๋ามหัวเมืองต่างๆ จ้วยบำบัดตุ๊กข์บำรุงสุขแก่ราษฎรของพระองค์ จากนั้นพญาเจ้าเมืองก็หลับ เกิ่งหลับเกิ่งตื่นเนาะ โพธิสัตว์เจ้าก็อันตรธานหายไป พญาเจ้าเมืองฟังกำของรุกขเตวดาแล้วก็ โอ้ เอามากึ๊ด เอามาพิจารณาก็สลดใจ๋ ตกมาเจ๊าก็เลยสั่งหื้อมหาอำมาตย์ทำหน้าตี้สำเร็จราชก๋านแตน ส่วนพระองค์ก็เสด็จออกจากเมือง ออกจากพระนครพร้อมด้วยปุโรหิตคู่ใจ๋ บ่ได้เสด็จไปแบบพระราชา พระองค์ทรงป๋อมพระองค์เป๋นจาวบ้านธรรมดา เพียงแต่ว่าเสด็จออกจากวังไปได้โยชน์เดียว ออกจากวังไปมอก 10 กว่ากิโล ก็ได้ยินเสียงป้อจายแก่คนเฒ่าคนนึ่งร้องครวญครางด้วยความเจ็บปวด เพราะว่าโดนหนามต๋ำตี้ข้อเท้า ป๋ายบ่ปอก็จ่มก็แจ้งพญาเจ้าเมืองว่า ขอหื้อพระเจ้าปัญจละ โดนลูกศรเสียบแทงในสงคราม สิ้นพระชนม์ไป หื้อเสวยตุ๊กข์ทรมานเหมือนกับเฮาตี้เจ็บปวด โดนหนามต๋ำข้อเท้า ปุโรหิตได้ยินอย่างอั้น ก็เลยเข้าไปถามคนเฒ่านี่ว่า อุ๊ย อุ๊ยเป๋นคนต๋าฝ้าต๋าฟาง เตียวบ่ระมัดระวัง เถิงได้ไปย่ำใส่หนาม โดนหนามต๋ำหนามแตง พญาเจ้าเมืองอยู่ในวังบ่ฮู้เรื่อง บ่เกยมาเบียดเบียนทำไม เป๋นจาใดเถิงมาสาปแจ้งพญาเจ้าเมือง คนเฒ่านี่ก็ตอบว่า เออ ต้านพราหมณ์ ตี้ข้าโดนหนามนี่นะ เป๋นความผิดของพระเจ้าปัญจละพระองค์เดียว เพราะก๋างวันพระองค์นี่ป่อยปละละเลย หื้อบรรดาราชบุรุษ มาข่มเหงเตงเต็ก ขูดรีด เอาเงินทองจากตั๋วข้า ส่วนก๋างคืน บ่เต้าแต่นั้นก็ป่อยหื้อโจ๋รปล้นสะดม โจ๋รนี่เข้าปล้นแย่งชิงทรัพย์สิน นะ พญาเจ้าเมืองนั้นบ่ได้ดูแลใจ๋ใส่ มีแต่คนบ่ดีเกิดขึ้น อันเนี้ย เมื่อมีภัยอย่างอี้ ประชาชนต่างหวาดกั๋ว ก็เลยเข้าป่าไปหาหน่อหาครัว ก็เลยโดนหนามนี่กะ เนี่ย เมื่อค่ำเมื่อคืนเฮาผ่อเฮาบ่หันหนาม หนามก็เลยมาต๋ำใส่เท้านี่ ได้รับความเจ็บปวดน่ะ พญาเจ้าเมืองฟังเหตุผลนั้นก็เลย พระองค์ตี้ปลอมเป๋นประชาชนธรรมดาก็เลยฮ้องปุโรหิตบอกว่า เออ ป้ออุ๊ยนี่ก็อู้ถูกปุโรหิต เป๋นความผิดของตั๋วเฮาแต๊ๆ บ่ต้องไปลงโต้ษ บ่ต้องไปตำหนิป้ออุ๊ยเนี่ย นะ เดี๋ยวเฮาจะพิจารณา จากนั้นปุโรหิตกับพญาเจ้าเมืองก็เดินทางต่อไป ก็ไปปบใส่แม่ญิงตุ๊กตะคนนึ่ง แม่ญิงคนนี้ก่ำลังขึ้นไปเก็บผักผลไม้ ขึ้นไปเก็บผลไม้ ทีนี้ก็ไปย่ำผะเลิดจะใดบ่ฮู้เนาะ พลาดก็ตกลงมา เจ็บแข้งเจ็บขา ด้วยความเจ็บปวด แจ้งพญาเจ้าเมือง ตี้เฮาต้องได้รับความเจ็บปวดอย่างอี้ เพราะพระเจ้าปัญจละ ขอหื้อพระองค์เนี่ยตกจากปราสาท นอนกิ้งเกือกทุรนทุราย ได้ฮับตุ๊กข์แสนสาหัส เหมือนเฮาตกต้นไม้นี้เต๊อะ ปุโรหิตตี้มาตวยพญาเจ้าเมืองพระเจ้าปัญจละ ได้ฟังกำแจ้งกำด่า เกิดความปอใจ๋ ก็เข้าไปถามนางตุ๊กตะนี้ นางตุ๊กตะ เธอตกจากต้นไม้ เพราะความประมาทของเธอ เป๋นจาใด ทำไมถึงมาแจ้งมาด่าพญาเจ้าเมืองพาดพิง แม่ญิงตุ๊กตะเข็ญใจ๋ก็ตอบว่า ก็เนื่องจากพญาเจ้าเมือง บ่ได้บำบัดตุ๊กข์บำรุงสุข บ่ได้ปกครองโดยธรรม ป่อยหื้อเจ้าหน้าตี้บ้านเมือง ฉ้อราษฎร์บังหลวง รีดไถคดโกง ป่อยปละละเลยหื้อโจ๋รมาปล้นบ้านข้า ข้าบ่มีหยังกิ๋น บ่าเดี่ยวนี้โดนโจ๋รปล้นไปเสียหมดแล้ว ทำหื้อตุ๊กข์ยากลำบาก อดอยาก จะต้องเข้าป่าเนี่ย ขึ้นต้นไม้ ต้องมาเอาผลไม้มาประทังชีวิต เอามาขึ้นมาขาย หาเจ๊ากิ๋นค่ำลำบากเสียแต๊ บ่าว่าพญาเจ้าเมืองกับปุโรหิตตี้เปิ้นป๋อมตั๋วมา จะเดินทางไปตี้ไหน จอกใดแจ่งใด แห่งหนตำบลใด ก็มีแค่เสียงแจ้งเสียงด่าของจาวบ้านไปทั่วทุกแห่ง โดยตี้จาวบ้านต่างบ่ฮู้ว่า ป้อจายแปลกหน้าสองคนนี้เป๋นใผ เพราะเขาบ่เกยหันมาก่อน บ่เกยหันเจ้าเมืองของเขามาก่อน นอกจากจาวบ้านจะแจ้งจะด่าแล้ว แม้แต่สัตว์เดรัจฉาน ซึ่งในยุคนั้น สัตว์นี่อู้ภาษามนุษย์ได้ ก็ยังอาฆาตพยาบาทปากั๋นด่าทอ หมูก๋าก่ำลังจะเอาจะงอยจิกกิ๋นกบเป๋นอาหาร พญาเจ้าเมืองได้ยินเสียงกบเขียดฮ้องดังลั่น เป๋นเสียงแจ้งเสียงด่า พระองค์ก็ฮู้สึกสลดใจ๋ ปุโรหิตก็ถามกบว่า เจ้ากบ ก็ก๋าจะมาจิกมากิ๋นเจ้า แล้วเจ้าด่าพระราชาทำไม ด่าพญาเจ้าเมืองเยียะหือ ด่าเยียะหยัง เนี่ย พญาเจ้าเมืองไปเยียะอะหยังหื้อเจ้ากา ตั๋วกบนี่ก็ตอบว่า ต้านพราหมณ์ เนี่ย ต้านต้องเป๋นคนบ่ดีแน่นอน ตี้ปกป้องพญาเจ้าเมือง เพราะพญาเจ้าเมืองป่อยหื้อคนชั่วรังแกคนดี ป่อยหื้อคนพาลเป๋นหัวหน้า เมื่อจาวบ้านโดนโจ๋รจี้ปล้น ก็เป๋นอันว่าบ่ต้องทำก๋านทำงาน บ่มีเวลาทำไร่ไถนา อาหารก็ขาดแคลน หากว่าแว่นแคว้นนี้มีพญาเจ้าเมืองปกครองโดยดี หมูก๋าก็คงจะได้กิ๋นข้าวกิ๋นหยังอาหารสมบูรณ์ บ่ต้องมาไล่กิ๋นหมูข้า หมูข้าเป๋นสัตว์ตั๋วน้อย บ่ต้องมากิ๋นหมูข้าเป๋นอาหารอย่างนี้ ถ้าบ้านเมืองสมบูรณ์อุดมดี พญาเจ้าเมืองได้ฟังอย่างอั้นก็ โอ้ ปาปุโรหิตปิ๊กเข้าวัง ทีนี้ก็จัดประชุมอามาตย์ข้าราชบริพารทั้งหมดทันทีเลย แล้วก็พญาเจ้าเมืองก็ประกาศหื้อข้าราชก๋านราษฎรประพฤติธรรม หื้อสมาทานศีล นะ ส่วนตั๋วพระองค์ก็ทรงใส่ใจ๋ในก๋านบริหารบ้านเมือง ลงโต้ษผู้ทำความผิด สนับสนุนคนดีหื้อได้ฮับหน้าตี้ปกครองด้วยทศพิธราชธรรม บ้านเมืองก็สงบร่มเย็น ประชาชนมีความสุขถ้วนหน้า ท่านผู้ฟังญาติโยมตังหลาย อันนี้ก็เป๋นตี้มากำว่าแผ่นดินธรรมแผ่นดินทอง หลายสิบปี๋ก่อนนี่ เปิ้นจั้งมีหมู่บ้านแผ่นดินธรรมแผ่นดินทอง เฮาจะหันว่า ในยุคใดสมัยใด ผู้มีหน้าตี้ ผู้นำมีคุณธรรมบริหารบ้านเมืองยุคนั้นสมัยนั้น ประเทศชาติก็เจริญรุ่งเรือง ประชาชนร่มเย็นเป๋นสุข บ่มีก๋านรบราฆ่าฟัน บ่มีก๋านจี้วิ่งราวทรัพย์จี้ปล้น บ่มีก๋านก๊าขายสิ่งเสพติด บ่าเดี่ยวนี้มายับยาเสพติดนี่เป๋นล้านๆ ลักลอบเข้ามาพ่อง บางทีก็ โอ้ ไปยับได้ก๋างตางปู๊น ผ่านมาบ่ฮู้กี่ด่าน เอาซุกใส่รถล้านกว่าเม็ด 2-3 ล้านเม็ด มูลค่าเป๋นพันล้านก็มี เนี่ย ญาติโยม เพราะคนเฮามันบ่มีตั๋วยึดใจ๋ แถมอย่างนึ่งก็ ไปฮิหาอย่างอื่นมันก็ยากอะ ข้าวยากหมากแพงอะ ก็เลยกึ๊ดจะรวยตางลัดอะ นะ บ่มีก๋านเอื้อเฟื้อแบ่งปั๋นซึ่งกั๋นและกั๋น นะ มีแต่ก๋านรบราฆ่าฟันกั๋น แต่ถ้าว่าจัดก๋านบริหารดีๆ คนเฮาก็จะมีแต่เมตต๋ากั๋น เอื้อเฟื้อเผื่อแผ่ ปรารถนาดีต่อกั๋น ฉะนั้นก็ควรจะตั้งมั่นอยู่ในความดี บ่มีความประมาทในชีวิต หมั่นหื้อตาน ฮักษาศีล เจริญภาวนา ฝนฟ้าก็จะตกต้องต๋ามฤดูกาล ข้าวป๋าอาหารก็อุดมสมบูรณ์ เศรษฐกิจก็คล่อง ประชาชนก็บ่อดอยาก โรคภัยไข้เจ็บก็น้อย คนก็อายุยืน ผิวพรรณผ่องใส ทุกสิ่งอย่างก็จะดีหมด ตรงกั๋นข้าม ท่านผู้ฟัง ยามใดตี้จิตสำนึกของมนุษย์เฮาตกต่ำ ผู้บริหารผู้นำบ่ได้ประพฤติธรรม บ่ได้ปฏิบัติธรรม ขาดศีลขาดธรรม คนตังหลายบ่ได้ประพฤติปฏิบัติธรรม มัวเมาประมาทเลินเล่อ กึ๊ดชั่วทำชั่วอยู่เป๋นนิจ เศรษฐกิจตกต่ำ ดินฟ้าอากาศแปรปรวน โรคภัยไข้เจ็บจักเกิดขึ้นมากมาย ฉะนั้นญาติโยม ศีลธรรมไม่กลับมา โลกาจะวินาศ ศีลธรรมเป๋นเครื่องพลิกผันสถานก๋ารณ์ตี้ย่ำแย่ หื้อปิ๊กมาดีขึ้น ก๋านประพฤติธรรมเต้าอั้นจะจ้วยคุ้มครองหื้อโลกปลอดภัย เฮาควรตั้งใจ๋ประพฤติธรรมกั๋นเต๋มตี้ จ้วยกั๋นนำศีลธรรมมาสู่มนุษย์เฮา จิตใจ๋เฮาตังหลายจะได้ดีขึ้นสูงขึ้น สิ่งตี้ดีก็จะได้บังเกิดขึ้น เมื่อใดทุกคนในโลกกึ๊ดได้อย่างนี้ ฮู้จักสั่งสมบุญบารมี เมื่อนั้นโลกก็จะปบกับสันติสุขอย่างแต๊จริง ถ้าเฮาปรารถนาโลกหื้อสันติสุข เฮาก็จะต้องหันเข้ามาอยู่ตังศีลธรรม ประพฤติธรรม ตั้งมั่นอยู่ในตานศีลภาวนา นะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ขอฝากไว้เป๋นธรรมะ ธรรมะบรรณาการนี่เนาะ มาหื้อศรัทธาเฮาตังหลายในต๋อนเจ๊าวันนี้ พอเวลาแล้วก็ บ่าเดี่ยวนี้ก็เวลาตี 5 กับ 38 นาที อ้าว ก็ขออนุโมทนาป้อแม่ศรัทธาตังหลาย เอาละเนาะ บ่าเดี่ยวนี้ก็จะได้วางสาย หื้อต้านตังหลายได้โทร แต่ต๋อนนี้ยังบ่โทรเตื้อเนาะ ประกาศข่าวสารงานบุญอะหยังเหียสักเล็กน้อยก่อน งานบุญก็มีนักมีหลายเหมือนกั๋น งานเข้ากรรมพ่องหยังพ่องอี้นะ ครูบาอาจ๋ารย์แต่ละตี้แต่ละแห่ง วัดน้ำอำเภอพระเปิ้นจะเริ่มเข้าวันตี้ 11 โพธิมงคล น้ำอำเภอพระ อำเภอบ้านโฮ่ง แล้วก็หลายปิงก็มีหลายวัดเนี่ย ฟังต้านชัยวัฒน์อู้เนี่ย โอ้ เข้ากรรมมีหลายตี้ แต่โดยหล่อเฮานี่ก็ แต่ว่าวันนี้ก็เปิ้นหล่อปั้นพระเจ้าตันใจ๋ อาตมาก็บ่ได้ไปสักกำ แต่คืนก็กั๋วจะได้พักก็ปอ 3 ทุ่มอะ ญาติโยมเนาะ ทำงานตี้วัดก็บ่ตันเลย ต้านอาจ๋ารย์จิรเดช วัดยางคามเปิ้นนิมนต์ เมื่อเจ๊านี้ก็เปิ้นจะไขต๋าพระเจ้า บ่าเดี่ยวก็หื้อสวดกั๋นเยอะๆ ก็หา บ่ได้ไปหื้อเปิ้นแถมเยียะ ก็ไปตังนึ่งก็ยังตังนึ่ง ตังนี้ก็บิดไปเหียสถานี ก็เมื่อเจ๊านี้ถ้าบ่ได้เข้าตี๋ 5 แหมนี่ โอ้ เมื่อวานนี้โทรกั๋นวุ่นเลยนี่ ไปต้องฮอดจะฮับสายนี่ บ่เหลือเปิดเทป บ่ได้ยินเสียงออกบ่ดาย ยังว่าวิทยุหลุ ต้านพระครูวิทยุหลุกา วะ ไปหลุจาใดอ๋อ ก็ยังบ่ได้ยินเสียงต้านเนาะ ก็มันบ่ใจ้เสียงเฮา แต่ว่าเสียงตุ๊เจ้าต๋นอื่น เปิ้นเอาเทปออกลอ อ๋อ อั้นกา เนี่ย ได้ยินกำตอบนี้ก็แล้วใจ๋ไป ถ้าบ่ได้ยินกำตอบก็ขำใจ๋อยู่หั้นนะ ยิ่งบ่ได้ยินเสียงก็ซ้ำไปใหญ่เลย โอ้ วันนี้ยังมีรายก๋านนะ มันง่อมนะวันนี้นี่ โอ้ วันนี้อย่างใดนี่อะ บ่ฮู้จะถามใผอะ เอาละ เป๋นละวื่นละวือละคนเฒ่า ถามคนนั้นถามคนนี้ โทรหากั๋นวื่นๆ เนาะ เอาละเนาะ อันนี้ตังข่าวสารตังเรื่องของโรคภัยไข้เจ็บเสียก่อน เมื่อวันตี้ 9 ตะวา วันนี้วันตี้ 10 เนาะ วันตี้ 9 ธันวาคม 2563 ผู้สื่อข่าวรายงานว่า นายเจริญฤทธิ์ สงวนสัตย์ ผู้ว่าราชการจังหวัดเจียงใหม่ เปิ้นมีหนังสือด่วนที่สุด เถิงสำนักงานประสานงานก๋าง ศูนย์บริหารสถานการณ์โควิด หรือว่า สบค ตางท่านผู้ว่าราชการจังหวัดเจียงใหม่ได้มีหนังสือไปเถิง สคบ ใหญ่ ระบุว่า ด้วยปรากฏข่าวสารแพร่หลายในสังคมออนไลน์ กำว่าสังคมออนไลน์คือตางไลน์นี่ไง ตางเฟซบุ๊ก ตางไลน์ตี้ส่งต่อกั๋นไป จังหวัดเจียงใหม่ห้ามเดินทางไปทุกอำเภอ เจียงฮายห้ามเดินทางทุกอำเภอ อย่างหมู่เนี้ย เป๋นข่าวเท็จทั้งนั้น เป๋นข่าวป๋อม แล้วก็มีก๋านเผยแพร่ว่าเจียงใหม่มีโรคระบาดรุนแรง ใผไปตี้ไหน คนเจียงใหม่ไปไหนต้องกักตั๋วเยียะ ทางผู้ว่าราชการจังหวัดเจียงใหม่เปิ้นก็เลยมีหนังสือออกมาตางราชการ อาตมาเถิงเตือนญาติโยมว่า ถ้าว่าข้อมูลอันใด ตี้บ่ใจ้ออกมาเป๋นทางก๋าน บ่ใจ้ออกมาเป๋นลายลักษณ์อักษร บ่มีตี้มาตี้ไป กรุณาอย่าเอามาลงโพสต์ เพราะว่ามันทำหื้อคนอื่นตกใจ๋ ทำหื้อคนอื่นตื่นตระหนก แล้วจะผิด พ.ร.บ.คอมพิวเตอร์ พ.ร.บ.คอมพิวเตอร์นี่มันต้องคอมพิวเตอร์ปู๊นก้า ก็คือสื่อออนไลน์ รวมไปจนเถิงเนี่ย เฟซเถิงไลน์นี่แม่นหมด อยู่ในข่าย พ.ร.บ.คอมพิวเตอร์นี่หมดอะนะ ถ้าผิดกฎหมายแล้วมันก็จะไปตวยกั๋นเป๋นปุ๊ก เพราะฉะนั้นก่อนแชร์หื้อมีสติ ชัวร์ก่อนแชร์ ถ้าบ่ชัวร์จะไปแชร์ บางทีหันเอาม่วนมันมือ นึกว่าข้อมูลนั้นแม่นแล้ว มันบ่ใจ้ แชร์ไปแชร์มา ตั๋วเองก็เครียด ทำหื้อคนอื่นเครียดแถม มันม่วนตี้ไหน เอ้า มาฟังข่าวผู้ว่าราชการจังหวัดเจียงใหม่ คณะกรรมการโรคติดต่อจังหวัดเจียงใหม่ขอเรียนว่าจังหวัดเจียงใหม่ยังบ่มีการแพร่ระบาดของโรคโควิด หรือว่าโคโรนา 2019 ในพื้นที่จังหวัดเจียงใหม่แต่อย่างใด ประกอบกับจังหวัดเจียงใหม่ได้ยกระดับมาตรการป้องกันโรคในระดับสูงสุดของจังหวัด โดยหื้อศูนย์ปฏิบัติการควบคุมโรคทุกระดับออกตรวจตราติดตามกำชับสถานประกอบการทุกพื้นที่ อันเนี้ยญาติโยมขีดเส้นใต้กำว่าสถานประกอบการ กำว่าสถานประกอบการนี่หมายเถิงคลับ เถิงบาร์ คาราโอเกะ ตี้เขาไปกิ๋น ไปเล่น ไปเต้น ไปรำอะ รวมไปจ๋นเถิงบ่อนก๋านพนัน สนามมวย งานวัดนี่หมู่นี้เขาตึงบ่มา เนาะ เขากั๋วน้ำมนต์ งานวัดนี่แทบจะบ่มีอะ ตั้งมีโรคนี้มาบ่เกยมีข่าวว่าติดโรคโควิดในวัด งานบุญงานนั่นงานนี้บ่มีนะ ส่วนใหญ่ไปติดกั๋นในสนามมวยพ่อง ตี้เขาไปเต้นไปกิ๋นไปรำปู้นพ่องเอนา อันนี้ท่านผู้ว่าราชการจังหวัดเจียงใหม่เปิ้นก็กำชับนะ ตรวจตราคัดกรอง โดยกำชับผู้ประกอบการโดยเฉพาะก๋านสวมใส่หน้ากากอนามัย หรือว่าหน้ากากผ้า ล้างมือด้วยเจลแอลกอฮอล์อยู่สม่ำเสมอ ก๋านลงทะเบียนในไทยชนะ พร้อมทั้งสุ่มตรวจโรคโควิด 2019 นอกจากนี้ ท่านผู้ว่าราชการจังหวัดเจียงใหม่ได้สั่งก๋านหื้อบูรณาการหน่วยงานความมั่นคงในพื้นที่ชายแดนทุกอำเภอ จัดชุดลาดตระเวนช่องเข้าออกธรรมชาติตลอด 24 ชั่วโมง เพื่อป้องกันก๋านลักลอบเข้าเมืองโดยบ่ผ่านก๋านกักตั๋วต๋ามมาตรการป้องกันของตางราชการ ปัจจุบัน เอาฟังหื้อหน้อยเนาะ ปัจจุบันนี้ในพื้นที่ของจังหวัดเจียงใหม่ยังบ่มีก๋านแพร่ระบาดของโรคโควิดในพื้นที่ คณะกรรมการโรคติดต่อจังหวัดเจียงใหม่มีความห่วงใยในกรณีดังกล่าว จึงขอความอนุเคราะห์จาก ศบค เพื่อประชาสัมพันธ์สร้างความรับรู้ความเข้าใจ๋แก่ประชาชน กรณีมีข่าวสารปรากฏว่าจังหวัดเจียงใหม่มีโรคแพร่ระบาด ทำหื้อผู้เดินทางเข้ามาในจังหวัดเจียงใหม่ปิ๊กไปต้องกักตั๋ว เนื่องจากเดินทางมาพื้นที่เสี่ยง ซึ่งส่งผลกระทบต่อภาพลักษณ์ของจังหวัดเจียงใหม่ หากพบว่ามีจังหวัดใดหรือหน่วยงานใดประกาศหื้อผู้เดินทางมายังจังหวัดเจียงใหม่แล้วปิ๊กไปกักตั๋ว 14 วัน ขอความกรุณาแจ้งขอความร่วมมือยกเลิกมาตรการดังกล่าวเสีย เนี่ย มีเหมือนกั๋นเหรอ แต่ว่าวันซืนเนี่ย ญาติโยมตังหลาย อันตี้ไหน คำชะโนดก่ะ ประกาศออกมาว่า คนเจียงใหม่เจียงฮายนี่ห้ามเข้าอะ เนี่ย ประกาศออกมานี่เนี่ย ตี้ไหน คำชะโนด เนื่องจากสถานการณ์โควิดในเชียงใหม่เชียงรายแพร่ระบาด นะ เพื่อบ่หื้อเกิดก๋านระบาด ขอคณะกรรมการคำชะโนดไม่รับนักท่องเที่ยวที่มาจากสองจังหวัดนี้วะ อันเนี้ยญาติโยมเปิ้นถึงประกาศขึ้นมา อย่างตี้อาตมาเคยบอกญาติโยมว่า ก็คนเจียงใหม่ทุกคนบ่ใจ้เป๋นผู้ต้องสงสัยหมดทุกคน บ่ใจ้หมายความว่าโรคโควิดเกิดขึ้นหั้นขึ้นนี่ บ่ใจ้ว่าจะไปเป๋นเหมือนกั๋นหมดกู้คนว่ะ อันนี้ตรรกะผิดๆ เนี่ยเนาะ ศรัทธาญาติโยมต้านตังหลาย มันบ่ฮู้เรื่องก็เลยยุ่งกั๋นไปเลยเนี่ย นะ ญาติโยมตังหลาย เฮ้อ มีสติกั๋นหน้อยก่า ภาพลักษณ์เจียงใหม่เฮาเสียน่ะ แต่รายได้เฮาเกิดจากก๋านท่องเที่ยวนะ รายได้จังหวัดเจียงใหม่เนี่ย ถ้าหากว่าเฮาขาดตั๋วนี้ไปก็เอาตี้ไหนมาแถม อินดูป้อก๊าแม่ขายเปิ้นก่า เปิ้นก๊าเปิ้นขาย เปิ้นฮิเปิ้นหา เปิ้นกับราชก๋านเปิ้นนี่ เปิ้นนั้นมีมาตรก๋านดีกว่าเฮากั๋น ของเฮาอยู่บ้านเฮานั่งค่อยๆ ญาดๆ นั้นจะไปฮู้ดีเต้าเปิ้นนี่หยังอะ นะ ราชก๋านเปิ้นดี เปิ้นฮู้ดี ระบบเปิ้นดี แล้วเฮาก็เนี่ย อย่างเป๋นแพลตฟอร์มไทยชนะ เฮายังบ่ฮู้เรื่องเตื้ออะ เฮาต้องตวยหื้อดีอะ นะ ญาติโยมต้านตังหลายเน่อ เตือนไว้ก่อน เอาละเนาะ ญาติโยมต้านตังหลาย ต่อไปนี้ใผจะอู้จะจาอะหยังก็ขอเจริญปอนเข้ามาตี้เบอร์ 0998366322 อ่ะ ใผจะอู้จะจาอะหยังก็ กะเดี๋ยวก็ฟังรายก๋านต่อไป วันนี้วันพัดนะ 104 ก็ฟังตุ๊ลุงนะ ตุ๊ลุงในวังเนาะ ส่วนคลื่นสีขาวก็ฟังท่านมหาสมชาตินะ 0998366322 เจริญปอน โอ้ ไหว้สาครับ น้องเบลเน่อ อ้าว ว่าจะใดน้องเบล แต่ว่านี่ได้ยินตุ๊ลุงเปิ้นแจ้งแล้วเหรอ ว่าแม่น่าจะบ่ได้ฟัง เพราะว่าได้ฟังแล้วก็ลืมไปเสีย แจ้งว่า แต่ว่าเนี่ยตุ๊ลุงเปิ้นแจ้งแล้วว่าพระครูเปิ้นจะเข้าตี 3 ถึงตี 5 อ๋อ น่ะ คนเฒ่าเปิ้นถ้าจะ เปิ้นถ้าบ่ได้ฟัง แล้วก็เปิ้นบอกว่าอันพระครูเนี่ยเปิ้นจะไปมีไฟแสนตุ๊ลุง เพราะว่าตุ๊ลุงเปิ้นจัดเมินละเนี่ย สายเนี่ย สักอย่างเนี่ยนะครับ ก็วันนี้ซ้ำลุกขวายเหียนี่ ผมก็ฟังอยู่ครับ แต่ว่าเนี่ย อ๋อ ผมฟังอยู่ มะแลงอะ แต่ว่าก็เมาทำงาน ได้ฟังตุ๊ลุงแล้ว ซ้ำวันนี้ซ้ำตั้งนาฬิกาแล้วลุกขวายเหียนี่ ครับ อันนั้นมันสำคัญนะ เอาสุขภาพไปก่อนเถอะ นั่นกัน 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 เฮาว่ามีสุขภาพดี เฮาก็จัดรายการ โอ้ เนี่ยก็ได้ครับ นี่น้องเบลนี่เข้าใจ๋ยังกะ นั่นน่ะครับ ผมฟังเนาะ วันนี้ผมอยู่กาดแล้วนะ โอ้ ผมอยู่เชียงใหม่เนี่ย โอ้ อี้กา มาแต่เจ๊าแล้วเนี่ย ถึงนี่ตี 5 เนี่ย วันนี้เอาเพลงหยังวะนี่ เฮ้ย โอ้โห แต่เคย วันนี้เอาวิทยุมาฟังตรงนี้ครับ อ๋อ เอ้ย มันตึงมาโล่ๆ เนาะ เพลงมันตึงมีในปุ่มนี่เนาะ ครับ คือกำลังใจครับ ใส่เข้าหนักๆ ครับ น้องเบล แต่ว่าตุ๊ลุงจัดรายการกับเณรลักษณ์กะ แต่ว่านี่ เจริญปอน ไหว้สาเจ้า แม่ฟองฟัง อ้าว แม่ฟองว่าจะใด แม่ฟอง สาระดีกว่าลูก ก็น่ากะ ฟังอันตี้มันเป๋นสาระนั่นกะ อันตี้มันเป๋นสาระ อย่าไปฟังอะหยัง กำลังใจ๋นะ กำขุ่มกำโข กำตี้ไหนมาบ่ฮู้ อย่าไปฟังอะหยัง ฟังเนาะ บางทีนักข่าวก็ดี อันผู้สื่อข่าว แล้วก็อันคนอ่านข่าวบางคนก็ตี๋ไข่ใส่จอเกินไป เอากั๋นตื่นเกินน่ะ โป่เข้าใส่ ปะโต้ เอาเหมือนน่ากลัวขนาดนั้น บ่ใจ้หยังเปิ้นนี่ เอาคนเปิ้นตื่น ยังไม่ ตื่นนะ บางทีเมาเหล้ารถไปจนเนี่ย ต๋ายตึงวันยังบ่กั๋ว กั๋วเรื่องกิ๋นเหล้าไปกา กิ๋นเหล้าขับรถไปกา มาไปจนเปิ้น แล้วผ่อตี้มันนั้น เอามีดไปปาดคอเปิ้นหั้นแหละ ต๋ายไปสองคน ฮู้เรื่องสักอย่างว่าไปเสพยา อันเนี้ยแก้ปัญหาตั๋วเพ่ ต้องระวังตั๋วเพ่กั๋นเนี่ย อันนี้บ่ต้องได้ฮู้เสื้อเรื่องสักอย่างอะ ขี่รถเครื่องไปแต๊ๆ ไปแอบข้างเปิ้น ไปฆ่าเปิ้นว่า เออ เนาะ เนี่ย ตี้ออกข่าวมา ยินดี แม่ฟอง เจ้า อันเนี้ย อันนี้ก็เฮาฮู้โลด ชีวิตเฮาเสี่ยงทุกวันนะ เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ อ้าว ป้อบุญธรรม ครับผม คนเจียงฮายบ่ใจ้ผู้ร้ายเน่ออีกอะ เล่นห้ามกั๋นนี่กาเนาะ เนาะ มันบ่ มันเดินผ่านบ่ได้ลูกเนาะ โอ้ เอานี่ วันส่งท้ายปี๋เก่านี่ ต๋ายนักเหลือโควิดก่อน ครับ ครับ โควิดนี่ มันบ่ใจ้ต๋ายตึงวันนะ ครับ แต่ว่าอันโรคอุบัติเหตุ โรคกิ๋นเหล้าขี่รถนี่มันต๋ายตึงวันนะ แม่น แม่นครับ ก็เดี๋ยวก็รถหวอออกวี่วอวี่วอ เออ ชัดเจนเนาะ ครับ ชัดเจนดีครับ อนุโมทนา แต่ก็ ครับ ก็ไว้ ป้องกั๋นไว้หื้อดี ก็วันมาก็ใส่หน้ากากเหีย นั่งรถก็ใส่หน้ากากเหีย พกบัตรประชาชนเหีย เอียกะ เวลาเปิ้นตรวจเปิ้นหยังก็เคารพกฎเกณฑ์เปิ้นเหีย นะ อาตมาอยู่วัดบ่ใส่หรอก เนี่ยอาก๋านมันหายใจ๋บ่โล่งอะ เฮาก็อยู่ของเฮาไป กวาดขี้โคลนหดน้ำหยัง เฮาก็เยียะของเฮาไป เฮาไปใส่ใหญ่ นอนเฮาจะไปใส่หยังคนเฒ่า ผมมาห้องนี่กั๋ว เดี๋ยวมันลอยมาตางอากาศ หลับก็ใส่หน้ากาก ดีบ่กิ๋นข้าวแล้วใส่หน้ากาก ลืมกึ๊ดเนาะ ใส่หน้ากากเลยมากิ๋นข้าวเนาะ กิ๋นน้ำลืมกึ๊ดไปเนาะ เออ อย่า เอาไปจ้ำเข้าใส่เนาะ ไปติดหน้ากากหั้นเสีย 0998366322 เปิ้นว่า ใส่ต๋อนตี้ไปตี้ชุมชนตี้คนหลาย าอยู่บ้านเฮาจะไปใส่เนี่ยหยังก่อ เจริญปอน กราบนมัสการครับผม อาจ๋ารย์นิพนธ์ ยังว่าล่ะครับ ไอ้โรคนะครับ มันหมดเวลาที่จะมาเดือดร้อนแล้วครับ ต๋ายเรื่องโรคนี่ประมาณสัก 60 คน แต่ว่าต๋ายเรื่องอื่นเยอะ โอ้ นี่แน่นอน ครับ ครับ โรคภัยไข้เจ็บ ครับ โรคภัยไข้เจ็บยังต๋ายน้อยกว่าไอ้รถชนกั๋นต๋าย อุบัติเหตุเนี่ย ฆ่ากั๋นต๋ายสิครับ ส่งท้ายปี๋เก่าเนี่ย ปี๋ไหน 200 กว่าคน 300 กว่าคน ครับ เนาะ ครับผม แต่ว่าไอ้โรคเนี่ยมันเป๋นมาตั้งแต่เมื่อ มันเกือบ 2 ปี๋แล้ว 60 คนครับ เออ เกือบ 2 ปี๋แล้วเนี่ย ครับ ครับผม 60 คนนี่ เดือดร้อนกั๋นเลย นี่ผมก็จะเดินทางไปนครราชสีมาตอน ก็ไปปกติ เขาก็เดินทางกั๋นปกตินะครับ ครับผม เขาก็ขึ้นเครื่องบิน เขาก็ขี่รถทัวร์ เขาก็ไปวิถีชีวิตปกติ แต่ว่าเราก็ใส่หน้ากากพ่อง ครับ มันต้องรักษาตัวเองนะครับ เราก็ป้องกันตัวเองไว้ ครับผม ฟังทุกวันนะครับ ครับ พระอาจารย์ ท่านพระครู ครับผม ครับผม อาจารย์นิพนธ์ก็เอาเจลไปตวย เจลล้างมือ แอลกอฮอล์ล้างมือไปตวย เข้าห้องน้ำห้องหยังทุกครั้งก็ล้างมือตัวเองเสร็จก็ล้างแอลกอฮอล์ไปตวย เฮาเข้าร้านสะดวกซื้อกับประตู๋ ยู้เข้ายู้ออก ประตู๋ห้องน้ำก็อย่างก้า บางทีห้างร้าน แต่ว่าเปิ้นซ้ำเข้มข้นเหรอ เอาพนักงานทำความสะอาด เปิ้นซ้ำมาตรก๋าน เปิ้นกั๋วจื้อร้านเปิ้นเสียบ่จะต๋าย เปิ้นต้องทำดี บ่ดีประมาทเลินเล่อ คนเฮานี่แหละประมาทเลินเล่อ ไปกิ๋นไปเล่นไปแอ่ว แหล่งอบายมุขทั้งนั้นตี้เขาติดกั๋นเนี่ย 09 แอ่วผับแอ่วบาร์ปู้นเนี่ย มันก็ไปติดปู้นนะ เนาะ มีแถมก่อ 0998366322 เจริญปอน เจ้า กราบไหว้สานะเจ้า พระครูเจ้า ว่าจะได้ อัน แม่ว่าจะไปตี้ ถ้าพระครูบ่ได้ไปก็ตามนะ เป๋นนี่นะ มีโรคไปนะ พระครูชัยนี่ถ้าไปแต๊ อะหยังก็ อู้กั๋นกับแม่แก้ว แต่ว่าแม่แก้วว่า แม่พัชราเปิ้นบ่ไปเน่อ เปิ้นบ่ว่างเนี่ย ก็บ่เป๋นหยัง ฟังวิทยุเอาก่ะเน่อ ได้ ได้เหมือนกั๋นเจ้า ได้ ได้ อยากหื้อไปน่ะ เป๋นหยังมาบ่ได้ ฟังวิทยุเอาเน่อ เจ้า จะซ่องหาเจ้าหมู่อยู่ ถ้าจะมีโรคไปนี่จะไปอยู่ เจ้า ฝากไหว้สาเจ้า บางทีก็สุดวิสัย เจริญปอน ไหว้สาเจ้า จากตังใด บ้านเวียงป่าเป้า เวียงป่าเป้า ศรีเวียงทอง อ๋อ หนาวเนาะ เดี๋ยวนี้เนาะ เจ้า อุ้ย หนาว ห่มผ้าห้าหกผืนเจ้า เออ วันนี้นี่ เดี๋ยวนี้เวลานี่ก็ 16 องศา ตี้ดอยหล่อนี่นะ เจ้า เออ โอ้ย เย็น หนาวจังเลย เออ ก็เปิงดี เปิงกับหน้าหนาว เดือน 3 นี่ก็ปอดีแล้ว เจ้า เดือน 4 ซ้ำเย็นก่ะเนาะ เจ้า เดือน 4 ซ้ำหนาวเย็นก่ะ หนาวนี่มันม่วนดีนะ เออ หนาวเนี่ย ดีเหลือมันฮ้อน ว่าฮ้อนนี่ลากพัดลมมาเป่าโพ่โพ่โพ่ แต่ เจ้า ยินดี ศรีเวียงทอง เวียงป่าเป้า แต่คืนก็บ่ได้เข้ารายก๋านสักกำ ต้องขออภัยนะ กว่าจะแล้วงานก็ 3 ทุ่มป๋าย เออ มาอู้เข้ารายก๋านหื้อหน้อย แล้วก็เปิดเทปธรรมะไปนะ เสียดายเหมือนกั๋นนะ แต่คืนเนี่ย ครูบาอาจ๋ารย์เปิ้นก็ ท่านพระครูเปิ้นก็ไปเข้ากรรมแหมต๋นนึ่งก็ไปสวดมนต์ตันเนี่ย อาตมาถ้าได้พักเมื่อวันหื้อหน้อย แต่คืนนี่ก็ได้จัดอยู่ แต่เมื่อวันตะวานี่บ่ได้พัก วันค่ำแต๊นะตะวานี่ โอ้ ตั้งแต่เจ๊า จ๋นฮอดตะวันตกดิน จ๋นฮอดปอ 3 ทุ่มอะ แม่เจ๊านี่ก็เลยลุกขวายไปเหีย สะดุ้งตื่นนาฬิกาปลุก ตี 4 40 นาทีวะ เออ แล้วก็ตะวาก็บ่ได้ฟังตุ๊ลุงดีสักกำ เมาเยียะก๋าน บ่ได้ฟังตุ๊ลุง เปิ้นเข้ารายก๋าน เปิ้นก็แจ้งหื้อศรัทธาเขานั่นแหละ แต่ศรัทธาเขาบ่ได้ฟังที แม่เจ๊านี่ก็เลยโทรหาตุ๊ลุงติ๊กๆ แหละ ปะโธ่ เปิ้นอยู่ตี้เข้ากรรมปู้นเหรอ นะ เจริญปอน ก กราบไหว้สาเจ้า บ้านร้องดอนใจนะเจ้า บ้านร้องดอนใจ เจ้า วันพูกเจ้า ก็จะไปนะเจ้า เออ น่ากะ เจิญมาเน่อ เจ้า มีอะ โรคภัยไข้เจ็บนี่นะ เจ้า อย่าไปกังวล บ่ต้องกั๋วเนาะ ไปทำบุญเนาะ โอ้ ไปกังวลอย่างล้ำเหลือหา เจ้า ถ้าเฮาผ่านงานนี้ไป เฮาอย่ามา เออ เสียดายเฮาบ่ได้ไปแต๊ นี่มันจะเป๋น เจ้า กราบไหว้สานะเจ้า วันพูกเจอกั๋นเจ้า เจิญกั๋นเน่อ อ่ะ ก็ลาไปก่อนเนาะ ก็เดี๋ยวรายก๋านอื่นเปิ้นรอท่า จะเหลื่อมล้ำเวลาเปิ้นไป ก็วันพูกก็เจิญเน่อ ญาติโยมมาสืบจะต๋า 9 โมงเกิ่ง สืบจะต๋า แล้วก็ใผบ่ได้มา มาวี่มา